이렇게 하면 되나? 안녕하세요. 제리톰, 아니, 하람입니다. 음반 자제요. 내가 목소리가 띠꺼든 말도 무슨 상관인데. 안녕하세요. 구독자 두단계. 어디서 반신을 걸어? 이게 윤차예요? 어이없어. 차단박아야겠네. 아, 기분 존나 안 좋네. 대박. 구독자 수 100만? 헐헐, 안녕하세요. 혹시 방문 될까요? 아, 제발요. 진짜 존중해서 그래요. 제가 그럼 홍보도 해드릴게요. 네? 아싸. 나는 14남. 아, 남자 맞나? 잘못 말한 거야. 난 14녀야. 넌 뭐야? 아, 뭐. 그래요. 퀴즈 내봐요. 6월 24일. 에이. 그게. 에이씨, 몰라. 튀어. 여러분, 진짜 놀라셨죠? 저도 깜짝 놀랐어요. 어떻게 제 사칭이 나타난지. 팬킹범이 실시간 킨 거니까 오해하지 말아주세요. 아, 정말 고마워요. 도와줘서. 아, 명탄초코나님. 여기서도 뵙네요. 정말 고맙어요. 근데 여러분, 제 지인 중에서 목소리가 같아가지고 좀 의심을 해보는데 설마 아니겠죠? 에이, 저도 그렇게 믿고 있어요. 은서다. 안녕. 뭐? 정말? 그러면 다른 사람 사칭하려다가 내 사칭을 해버렸다고? 와, 개 뻔뻔스럽네. 내가 톡 남겨볼게. 고마워. 여러분, 잠시만요. 왔어요. 너 왜 나 사칭했어? 응, 네가 변명해도 증거 됐거든. 그리고 증인도 있어. 끝까지 발표만 해. 사과도 안 하고. 뭐 어쩔 수 없지. 사단 신고 저격 반박까지 해줄게.